ଅନନ୍ତ ବଳିଆ ସେବା ସଂଘ ଏବଂ ବିଶ୍ୱ ସନାତନ ସଂଘ ତରଫରୁ ଯେଉଁଭଳି ଭାବରେ ସଚେତନତା କାର୍ଯ୍ୟକ୍ରମ କରାଯାଉଛି ଯେ ପ୍ରତ୍ୟେକଟି ଜିଲ୍ଲା ଜିଲ୍ଲାରେ ବୁଲି ଲୋକମାନଙ୍କୁ ସଚେତନ କରାଯାଉଛି ଯେ ଧର୍ମ ପରିବେଶ ଏବଂ ଗଣତନ୍ତ୍ର କିଭଳି ରହିବା ଦରକାର କିଭଳି ଭାବରେ ବଞ୍ଚି ରହିବ ତାକୁ ନେଇ ନିଜେ ପଦ୍ମଶ୍ରୀ ବାବା ବଳିଆ ସଚେତନତା କାର୍ଯ୍ୟକ୍ରମରେ ସାମିଲ ହେଉଛନ୍ତି ଏବଂ প্রত্যেকটি লোককে সচেতনতা করছেন সিধা স্ আলোচনা করা যে কণ রয়েছে বা্তবরে এ সচেতনতা কার্যক্রমের মহত্ব আ প্রথমত অর্গস নিউজ কু স্বাগত যে ধর্ম এবং এবং পর গণতন্ত্রকই এক সচেতনতা কার্যক্রম যে আরম্ভ করেছেন বর্তমান ২৪ চব্বিশটি জেলা কু বুসারে বা্তবরে কম রয়েছে এ কার্যক্রমর উদ্দেশ্য এবং কম লক্ষ্য রয়েছে କାଶ୍ମୀର ଠାରୁ କନ୍ୟାକୁମାରୀ ପର୍ଯ୍ୟନ୍ତ ପ୍ରତ୍ୟେକ ରାଜ୍ୟରେ ଇଏ ସଚେତନ ଯାତ୍ରା ଆରମ୍ଭ ହେବ ଆମେ ସମସ୍ତଙ୍କୁ ହାତ ଯୋଡ଼ି ବିନମ୍ର ନିବେଦନ କରିବୁ ସମସ୍ତେ ପାଞ୍ଚଟି ଗଛ ଅନ୍ତତଃ ଲଗାନ୍ତୁ ଆଉ ବଞ୍ଚାନ୍ତୁ ମୁସଲମାନ ଭାଇମାନଙ୍କୁ ଖ୍ରୀଷ୍ଟିଆନ ଭାଇମାନଙ୍କୁ ଆମ ହିନ୍ଦୁ ସନ୍ଥମାନଙ୍କୁ ସମସ୍ତଙ୍କୁ ନିବେଦନ କରିବୁ ଯେ ସମାଧି ପିଠରେ କବର କ୍ଷେତ୍ରରେ ତୀର୍ଥରେ ସବୁ ସବୁଟି ତାଙ୍କ ପିତୃପିତାମାନଙ୍କୁ ମନେ ରଖିବା ପାଇଁ ଗଛଟିଏ ଲଗାନ୍ତୁ ଏବଂ ପ୍ରାକୃତିକ ଜଙ୍ଗଲର ସୁରକ୍ଷା ହେଉ କୃତ୍ରିମ ଜଙ୍ଗଲ ଗଢ଼ି ଉଠୁ କିନ୍ତୁ ପ୍ରାକୃତିକ ଜଙ୍ଗଲ ହେଉ କୃତ୍ରିମ ଜଙ୍ଗଲ ହେଉ ପଶୁପକ୍ଷୀମାନଙ୍କର ବଞ୍ଚିବା ପାଇଁ ଯଥେଷ୍ଟ ଖାଦ୍ୟ ରହୁ ନହେଲେ ସେମାନେ माने ताको वंश लोप पाइब ये हूँ प्रथम कथा द्वितीय कथा हूँ जे वर्तमान धर्म कहिले कौन निर्दिष्ट धर्म कथा मु कहू नहीं सूर्यंकर किरण जल प्रदूषण हो जाऊ वायु प्रदूषण हो जाऊ माटी प्रदूषण हो जाऊ समुद्र प्रदूषण हो जाऊ এগুডিক যদি ৰহবে নাই সূৰ্যক মানে দূষিত হৈ যাবি এগুডিক যদি ৰহিব নে কোনো ধৰ্ম সেই যোন ধৰ্ম না আপোনাৰ কয় সেই ধৰ্ম ইচেতন হ'লে ধৰ্ম ৰহিব কথা এণতন্ত্ৰ র বর্তমান রাক্ষাস হচ্ছে পি সি পরস্টেজ পরসেন্টেজ নারা দেওয়ার দ্বারা আমার সবুগুড়া মানে মানে বিকৃত হচ্ছে ঠিকাদার মান কার্য আরম্ভ করে এভি অফিসিয়াল কাজ পি দবা নভয় আইনগত দণ্ড নিত্যা জরুরি ଏବଂ ଧର୍ମକୁ ନେଇ ଧର୍ମ ପାଳନ କରନ୍ତୁ ଧର୍ମକୁ ନେଇ ରାଜନୀତି କରିବା ଉଚିତ ନୁହେଁ କାହିଁକିନା ନିକଟରେ ଆମେ ଏସେମ୍ବଲି ଭିତରେ ଦେଖିଲୁ ଜୟ ଜଗନ୍ନାଥ ଜୟ ଶ୍ରୀରାମକୁ ନେଇକିରି ଗୋଟେ ଯେଉଁଭଳି ଭାବରେ ପରସ୍ପର କମେଣ୍ଟ କଲେ ଏହା ଆଦୌ ସମୁଚୀନ ନୁହେଁ ମୁଁ ଜଣେ ଗଣତନ୍ତ୍ରର ମଣିଷ ଭାବରେ ସେଇ ମୋର ପ୍ରିୟ ନେତୃବୃନ୍ଦମାନଙ୍କୁ ବିନମ୍ର ନିବେଦନ କରୁଛି ଜୟ ଭାରତ ଜୟ ଉତ୍କଳ ଏଇଠୁ ଆରମ୍ଭ ହେଉ ସେମାନଙ୍କର ବିତର୍କ ଦେଖନ୍ତୁ ଯେଉଁଭଳି ଭାବରେ ପରିବେଶର କଥା କହୁଛନ୍ତି ପରିବେଶ ଯେତେବେଳେ ଆଧୁନିକ ଆଧୁନିକତାକୁ ନେଇକି ଯେ ରାସ୍ତା ନିର୍ମାଣ ହେଉ କିମ୍ବା ସହରୀକରଣର ବ୍ୟବସ୍ଥାକୁ ଯେତେବେଳେ କରିବା ପାଇଁ ଗଛ କଟାଯାଉଛି ସେତେବେଳେ ବୃକ୍ଷ ରୋପଣ ପାଇଁ ସରକାର ମଧ୍ୟ ନିବେଦନ କରୁଛନ୍ତି ଆପଣ ମଧ୍ୟ ନିବେଦନ କରୁଛନ୍ତି ବା ସେତେବେଳେ ଲୋକମାନେ ସେମିତି କିଛି ପ୍ରୋତ୍ସାହନ କିମ୍ବା ସେମିତି କିଛି ଆଇନ ଆସିବା ଦରକାର କି ହଁ ସେ କଥା ହେଉଛି ମୁଁ ପରିବେଶ ବିଭାଗକୁ ଜଣେଇ ସାରିଛି ପୁଣି ଜଣେଇବି দরকার পড়লে আন্দোলন করি যেটি গছ কাঁটি সে গোটে বিভাগ সে রাস্তা নির্মাণ কলা কিন্তু মনে রখ্যা দরকার যে গছ যে কটা হল সেই পরিমাণে যদি কোড়িটা কি পঁচিশটা গছ লাগব তাহলে কিছু রক্ষা হয়ে যাব গাবি আমার দরকার আছ বি আমার দরকার এবং আমি রাস্তা আিল্প গড়ি উঠুছি তার নিমধ্য অতিকি একর জমি এই শিল্প তুমি স্বতন্ত্র জঙ্গল সৃষ্টি কর তেম এসব কাজ কলমরে চালছি আটিয়ে কথা সরকারকে মুইটি পি জনইবি পুরাতন সরকার পূর্ব সরকার জনাই উত্তর কিছু পাইনি বৰ্তমান চৰকাৰ জনে উত্তৰ পায় নাপায় এনেকে আন্দোলন নিশ্চিত ভাৱে হ'ব তাৰ কথা হ'ল যে গছ যদি আমাৰ যি বাৰী বগিচা অঁ লোকগুডিকৰ অভিমুখৰ অভিমুখী হৈ আপাৰ্টমেণ্ট ভিতৰত ৰ পৱন খাই সুন্দৰ ভাৱে অতি ৰ কিন্তু তাতে যোন জমি বগিচা ৰচি যদি পৰিৱেশ বিভাগ হৰ্টিকলচৰ প্ৰত্যেক বগিচা যদি গোটেই হৰ্টিকলচৰৰে পাৰণত হ'ব তুমি চৰকাৰ যথেষ্ট পুৰস্কৃত কৰ নিশ্চিতভাৱে গছ লগৈ যি কৃষি ক্ষেত্ৰখন উৎসাহিত কৰা য ସେମିତି ବାଡ଼ି ବଗିଚାକୁ ରକ୍ଷା କରିବା ପାଇଁ ସମସ୍ତଙ୍କୁ ଉତ୍ସାହିତ କରିବା ନିହାତି ଦରକାର ଯେଉଁଭଳି ଭାବରେ ଆପଣ କେବଳ ଓଡ଼ିଶା ଭିତରେ ଏ ସଚେତନତା କାର୍ଯ୍ୟକ୍ରମ ରହିବ ନା ଭାରତରେ ଯେଉଁଭଳି କହୁଥିଲେ କାଶ୍ମୀର କନ୍ୟାକୁମାରୀ ପର୍ଯ୍ୟନ୍ତ ଏ କାର୍ଯ୍ୟକ୍ରମ ଚାଲୁ ରହିବ ଭାରତର ସବୁ ରାଜ୍ୟର ପରିବେଶ ବିଭାଗକୁ ଗୃହ ବିଭାଗକୁ ସବୁ ରାଜ୍ୟକୁ ଆମେ ଚିଠି ଦେଇ ଚାଲିଛୁ ଅନେକ ରାଜ୍ୟରୁ ଚିଠିର ଉତ୍ତର ମଧ୍ୟ ଆସିଛି କିନ୍ତୁ ଓଡ଼ିଶା ସରକାରଙ୍କ ଠାରୁ ଆମେ କୌଣସି ଚିଠି ପାଇନୁ ତାର କାରଣ କ'ଣ ଥାଇପାରେ ମୁଁ କହିପାରିବିନି ଏବେ ସରକାର ଚେଞ୍ଜ ହେଲେ ନୂଆ ସରକାର ଆସିଲେ ତ ଇଏ ଭାବୁଛନ୍ତି ଯେ ଏଠୁ କିଛି ଉତ୍ତର ମିଳିବ ଏଠୁ କିଛି ଆପଣଙ୍କର ସେମିତି ସମ୍ଭାବନା ଭାବୁଛି ସେମାନଙ୍କୁ ଫୋନ୍ ମାଧ୍ୟମରେ କହିସାରିଛି ପୂର୍ବ ସରକାର ନବୀନ ବାବ ନବୀନ ବାବୁ ଲୋକପ୍ରିୟ ନେତା ନବୀନ ବାବୁ জানকীবাবু বাবু এমানে সবু গোটিয়ে জায়গায় একত্রিত হয়ে আমার আশ্রমে তা মানে যা কথা কইসারিছে কিন্তু পরবর্তী সময় আমি চিঠি দেলে উত্তর আসে না আমার মনে হুয়ে চিঠি তাখানে পৌঁছু না কিন্তু আপনার গুজরাট ঠাকুর আরম্ভ করে আমার আন্ধ্র তামিলনাড় সব চিঠিগুলোকে আমার তো এবে আমি যে চিঠি দিয়েছু অমিত শাহ মধ্যে চিঠি উত্তৰ ৰাহুল গান্ধী কংগ্ৰেছ নেতা বা আমাৰ যি বিৰোধী দল নেতা সেই চিঠিৰ উত্তৰ দেখা আৰু কি দে নাই সমস্তে ভাবিবা দৰকাৰ মই জে ভাৰতবৰ্ষৰ লোক মই জনে গণতন্ত্ৰ প্ৰেমী আমি নিৰ্বাচিত হোৱাপ যদি তাৰ কয় আমি কাই মন মনছ আকৌ আমি গোটেই বাৰ্তা দেৱু আৰু তাৰপিছত আমি ক' কৰিব কিন্তু বিপ্লৱ কৰিব লোক চতনতা সৃষ্টি কৰো কিন্তু বিপ্লৱ কলে হিংসাৰ বিপ্লৱ নুহে প্ৰেমৰ বিপ্লৱ নিশ্চিত ভাৱে শুনোলে যোন ভৰি ভাৱে পদ্মশ্ৰী বা বলিয়া যে যেতিবাৰে চৰকাৰ শুনিব নাহি যে সচেতনতা লোক শুনিব নাহি তাৰ সচেতনতাৰ বাৰ্তা তিয়াৰী কৰা প্ৰেমৰ আন্দোলন কৰা অহিংসা উপায়েৰে সেই আন্দোলনক ওলাইবে প্ৰত্যেকটি লোকে পহঁচিবৰকাৰ সচেতনতা কৰিব চৰকাৰ বিৰুদ্ধে আন্দোলন আৰু প্ৰত্বাদক পচাইবে নাই বুলি সিধাচল প্ৰক্ৰিয়া দিশ্বৰ জিলা স্বৰৰু গা ধৰ চাও অৰ্গছ নিউজ যদি আপোনাক আম ভিডি ভাল লাগিল তেন্তে আম চেলোক লাইক সেয়াৰ আৰু সবসক্ৰাইব কৰিব জমা ভুলো